หลังจากเฮ็ดกับข้าวกับน้ำให้ลูกให้ผัวแล้วแล้ว ข้อยกะจิมาเฮ็ดเมนูของข้อย ก่อนที่ว่าข้อยจะเฮ็ดนี่ ข้อยกะถามลูกถามผัวได้ จิกินนำบ่ เพราะว่าข้อยจิห่อเมี่ยงปลาหมึก ผัวกับลูกบอกว่าบ่ บ่กินนำ เพราะฉะนั้นแล้วข้อยก็เลยแบบว่าเฮ็ดอาหารสองแบบพี่น้อง แบบหนึ่งหั้นละแม่นเฮ็ดกับข้าวอันทอดไข่ดงไข่ดาว ทอดไส้กรอก แล้วกะทอดอันอิหยังเกาะ ทอดเนื้อไก่งวงให้ลูกกับผัวกิน ส่วนข้อยนี่กะจิมาเฮ็ดแบบว่าห่อเมี่ยงพี่น้อง ห่อเมี่ยงปลาหมึก แล้วกะจิลวกเส้นหมี่นำ แล้วกะจิเฮ็ดน้ำแจ่ว น้ำแจ่วนี่ก็เป็นน้ำแจ่วที่แบบว่าอัน บ่แม่นบักเผ็ดดิบเด้อ ถามว่าบักเผ็ดดิบมีบ่ กะมีเนาะ แต่ว่ากะจิใส่บักเผ็ดป่น หรือว่าจิใส่บักเผ็ดแบบที่ว่าตำแล้วเนาะ บักเผ็ดผงว่าซั่นซะ ใส่เกลือ แป้งนัว น้ำตาล แล้วกะใส่น้ำปลา แล้วกะใส่น้ำต้มที่แบบว่าน้ำร้อนหั้นนะพี่น้อง ข้อยจะเอาไปอุ่นใส่ไมโครเวฟให้มันร้อนๆ แล้วข้อยกะจิเอามาเทใส่แจ่ว แล้วกะบีบบักนาวใส่ แล้วกะปรุงรสแบบว่ารสชาติออกเปรี้ยวๆ หน่อยหนึ่งพี่น้อง หลังจากลวกหนวดปลาหมึกแล้วแล้ว ข้อยกะจิมาลวกเส้น ตอนแรกเนาะกะว่าจิอันลวกเส้นหมี่ เพราะว่าเส้นหมี่มันสุกไวหั้นนะ แต่ว่าไปหาทุกซอกทุกมุมแล้ว หาตู้นั้นตู้นี้กะบ่มี เพราะฉะนั้นแล้วข้อยก็เลยแบบว่าเอาเส้นเล็กมาลวกแทนว่าซั่นซะ อันเวลาเฮาจิกินนี่บ่มีนะ แต่ว่าเวลาเฮาบ่กินนั่นก็เห็นดีเห็นดี เอาไว้ดีโพดพี่น้อง ถามว่ามันมีบ่ มันก็มีหั้นล่ะ แต่ว่าข้อยลืมบ่อนไว้ เพราะว่าอันข้อยเอาไว้อันเก๊ะข้อยหั้นล่ะ มันเต็มเก๊ะหั้นนะ แล้วเอาไปไว้บ่อนอื่น บาดยามจิมากินนี่หาบ่พ้อว่าเอาไว้บ่อนใด แต่ว่าก็บ่เป็นหยังเนาะ ลวกเส้นเล็กนี่ก็แซ่บคือกัน เส้นเล็กนี่ก็เหนียวนุ่มอะ แท้ว่าพี่น้องเบิ่งแหม เป็นตาแซ่บขนาดเลย มื้อนี้ก็ อันนี้ก็เป็นหน้าตาปลาหมึกที่ว่าข้อยต้มแล้วเด้อ แต่ว่าก็บ่ได้ต้มหลายเนาะ ต้มน้อยเดียว เฮ็ดเอาะเจาะว่าซั่นซะ แต่ว่ามื้อนี้ก็คือสิแบบว่าบ่ได้ถ่ายคลิป บ่ได้ถ่ายวิดีโอลงเด้อพี่น้อง เพราะว่ามันค่อนข้างจะดึกแล้วว่าซั่นซะ แล้วอันนี้ก็เป็นแจ่ว เป็นแจ่วที่ข้อยเว้ามาหั้นล่ะ อุ่นน้ำร้อนใส่ไมโครเวฟ บีบบักนาว เกลือ แป้งนัว น้ำปลา แล้วก็ใส่ข้าวคั่ว แซ่บแซ่บ เห็นหน้าตาแบบนี้ แต่ว่าความแซ่บนี่ก็ยกโป้เลย แล้วก็อันนี้เป็นลวกหมี่ที่ว่าข้อยลวกหั้นพี่น้อง มันก็บ่ได้อ่อนหลาย แต่ว่าก็บ่เป็นหยังเนาะ ก็แซ่บคือเก่าหั้นล่ะ แต่ว่าเส้นมันค่อนข้างจะบ่ขาดเด้ ว่าซั่นซะ แล้วก็อันนี้ก็เป็นผัก มีสลัด แล้วก็มีสะระแหน่ ขาดหอมป้อม แต่ว่าก็บ่เป็นหยังเด้อพี่น้อง สิกินอีหยังนี่ก็ แต่ละมื้อนี่ก็มีแต่แนวขาด ถืกใจข้อยแฮงแล้วแม่นน้ำแจ่วนี่ล่ะ โดนๆ ได้กินเทื่อหนึ่ง สิตำแจ่วก็คือยากตำพี่น้อง เพราะว่ามันดึกละ มาเด้อ มากินนำกัน